နောက်အခုဘေတက်ကနေနောက်ဆုံးစီရီယံလောက်ခဲ့လဲဖာယာလူနဲ့လောက်ခဲ့လဲဆိုတာလေးမိတ်ဆက်ပေးပါဦးဟုတ်အဲတော့ကျွန်တော်မိတ်ဆက်ပြရမယ်ကျွန်တော်ပြန်နိုင်ရမယ်ဂျီ96ဆိုညာကိုဒွေကြီးကြွမင်းနေဖြစ်ပါတယ်ကျွန်တော်နောက်ဆုံးထွက်လာခဲ့တဲ့တက်ကတော့ကျွန်တော်အမတ်ဆက်ကိုစစ်စစ်ရင်ကုကံမှုဌာနချုပ်အောင်အမတ်တက်လျှောက်ချင်းတိုင်ရထောက်ဝေးတောင်းထမ်းဆောင်ရမယ်ဒီတောက်လျှောက်မှာကျွန်တော်တို့ဖန်စီယာမိခဲ့တဲ့စစ်တုံးပန်းတွေလည်းရှိပါတယ်အဲတော့ဒီစစ်တုံးပန်းတွေကကျွန်တော်တို့နဲ့တိုက်ပွဲတွေတိုက်ခဲ့ရတဲ့ချိန်မှာသူတို့တွေဘယ်လိုကြုံတွေ့ခဲ့ရလဲဆိုတော့ဟာလေးတွေလည်းပြောပြထားတာရှိပါတယ်ဒါတွေလည်းနားထောင်ကြည့်ပေးကြပါအောင်ခင်ဗျာနာမည်ကတော့ရရင်နိုင်ဖြစ်ပါတယ်ခင်ဗျာဘူကြီးကျော်သွားနေမှာခင်ဗျာကျွန်တော်ကတော့ပြန်နှောင်းဝင်မဲ့ဂျီ9316တိဘုံဘူးဖြုံးပြနိုင်ဖြစ်ပါတယ်ရှီရမ်းမဲ့423ချင်းမြန်တန်ရင်းရဖြစ်ပါတယ်တော့ပြန်နှောင်းဝင်မဲ့ဂျီ9148ဘူကြီးစုတူပါမင်္ဂလာပါကိုရေပထမဆုံးအကူရဲ့နာမည်နဲ့နောက်အကူဘေတက်ကနေနောက်ဆုံးစီရီယံလောက်ခဲ့လဲဘာယာလူနဲ့လောက်ခဲ့လဲဆိုတာလေးမိတ်ဆက်ပေးပါဦးဟုတ်အဲတော့ကျွန်တော်မိတ်ဆက်ပြရမယ်ကျွန်တော်ပြန်နှောင်းရမယ်ဂျီ96ဆိုညာကိုဒွေကြီးကြွမင်းနေဖြစ်ပါတယ်ကျွန်တော်နောက်ဆုံးထွက်လာခဲ့တဲ့တက်ကတော့ကျွန်တော်အမတ်ဆက်ကိုစစ်စင်ကုကံမှုဌာနချုပ်အောင်အမတ်တက်လျှောက်ချင်းတိုင်ရအထောက်ဝေးတောင်းထမ်းဆောင်ရတယ်ကျွန်တော်ကတော့4ရက်6လ2024ရက်နေ့မှာတော့စပြီးစီရီယံလောက်ခဲ့ပါတယ်ဟုတ်ကဲ့အကိုအနေနဲ့တက်သေးကိုဘယ်လိုဝင်ရောက်ဖြစ်ခဲ့လဲပြီးတော့ဒီ CDM မလို့ခင်တီပေါ့နော်တက်သေးမှာဘယ်လိုအခြေအနေတွေအဲဘယ်တက်တွေအဲ့မှာတာဝန်ထမ်းဆောင်ခဲ့လဲပေါ့နော်တာဝန်ထမ်းဆောင်မှုအခြေအနေလေးပြောပြပေးပါအောင်ဟုတ်ကဲ့ကျွန်တော်ကတော့ဒီကျွန်တော်ရမွေးရဇာတိကတော့အမှတ်18ခြေနေတန်းပေါ့အဲမိဘတွေကဒီစစ်သားဖြစ်တဲ့ကြောင့်မလို့ကျွန်တော်လည်းအခြားဆင့်ဒါသမီးဖြစ်တဲ့ကြောင့်မလို့2006ခုနှစ်မှာဆယ်တန်းအောင်ပြီးတော့အော်ဟိုအမှတ်စဉ်50နှစ်ဘောတော်တင်တဲ့မှာဝင်ရောက်ပြီးဖြည့်ဆို့ပြီးဖြည့်ဆို့ခဲ့တာပေါ့နော်အဲကျွန်တော် 2019 လိုင်းမှာကြောင်းဆင်းပြီးတော့ကျွန်တော်ရဲ့အမိခင်တန်ရင်နေနေရတော့ကျွန်တော်တို့အမှတ်ကုန်စစ်စေးကုလမှုဌာနချုပ်အောက်အမှတ်တရနေ့ချင်းတန်ရင်ဒီမော့ဆောင်ဖြစ်ပါတယ်ကျွန်တော်အမှတ်ခုနှစ်တက်တာတာဝန်ထမ်းဆောင်ပြီးတော့ကျွန်တော်အမှတ်4စစ်စေးကုလမှုဌာနချုပ်အောက်အမှတ်909ချင်းမြန်တန်ရင်မှာတာဝန်ထမ်းဆောင်ရပါတယ်အမှားတော့ဟိုတောင်ထမ်းဆောင်ကာလာတစ်နှစ်ပဲဖြစ်ပါတယ်။အဲ့ဒါပြီးမှတစ်ဆင့်ကျွန်တော်ဟိုမြပိုင်းနိုင်စေတနာချုပ်ဟိုတထောက်မတော်ရရှိတဲ့ပြောင်းရှိတောင်ထမ်းဆောင်နေတယ်။အဲအမှားတော့3နှစ်တောင်ထမ်းဆောင်ပြီးတော့ကျွန်တော်တို့အမတ်19စီဇန်ကုမှုထနာချုပ်အောင်အမတ်16ချင်းတည်းမှာဒီ CDM လုတ်ခင်ဒီ3နှစ်တာ3နှစ်ကျော်ကာလာတောင်ထမ်းဆောင်နေပါတယ်။အာဟုတ်ကဲ့ပေါ့နော်။အခုဆိုလို့ရှိရင်ဒီ2023ဘက်မှာ CDM ဝင်လာတဲ့သူတွေကိုပြည်သူတွေအနေနဲ့မေးချင်တဲ့မေးခွန်းတွေရှိတယ်ပေါ့။ဘာကြောင့်အခုချိန်မှာ CDM မှာပါဝင်လာတာလဲပေါ့နော်။အဲနောက်ဒီ2024နောက်ပိုင်းမှာ CDM ဝင်လာတဲ့သူတွေကိုဆိုလို့ရှိရင်ဒါပြည်သူတွေအနေနဲ့ဝေဖန်ပြောဆိုတာတွေရှိရယ်ပေါ့နော်။ဒီလိုဝေဖန်ပြောဆိုမှုတွေပေါ့အခုအနေနဲ့ပေါ့နော်ဘယ်လိုရှင်းပြခြင်းလဲ။အဲဘာကြောင့်ဒီလိုအဲနောက်ကြရတဲ့အကြောင်းရင်းတွေရှိနိုင်လဲပေါ့နော်။ဒါမျိုးတွေအဲအခုအနေနဲ့ဘယ်လိုပြန်ပြောခြင်းလဲပေါ့နော်။ဒီ CDM လောက်ရတဲ့ပေါ့ခက်ခဲစသဖြင့်ပေါ့နော်။ဟုတ်ကဲ့။ဒီပြည်သူတွေအနေနဲ့အခုချိန်မှာဟိုသူတို့နေတဲ့ဟာတွေပေါ့နော်။အခုမှ CDM ဝင်တဲ့အကြောင်းအရာပတ်သက်ပြီးတော့ဟိုသိနေတယ်ပေါ့ကျွန်တော်တို့လည်းဟိုအရင်နေ့ကပေါ့ဒီ2023နေ့မှာစပြီးတော့ကျွန်တော်တို့တစ်နှစ်လောက်ချိန်ယူရတယ်ဒီစီရီယံဝင်မှုအတွက်ကိုအချိန်ယူတဲ့နေရာမှာကျွန်တော်တို့အခုမိဘတွေနေလည်းဟိုကိုယ့်ရဲ့ဟိုဒီလက်ရှိတက်မှာမှာဖြစ်နေတဲ့ဟာလေးတွေကိုဘယ်အမှန်လေးတွေကိုပြောပြပြီးတယ်ဒီကျွန်တော်တို့သားတို့ဒီမှာလက်ရှိကြုံရနေတဲ့အခက်အခဲတွေသားတို့ရင်ဆိုင်နေရတဲ့ပြဿနာတွေနော်သားတို့အပေါ်ကခိုင်းနေအမိန့်နဲ့ညွှန်ကြားချက်တွေကဒီလက်ရှိကာလနဲ့မတော်ရုံးကန်နေရတယ်မဖြစ်တင်တာကြီးဖြစ်နေရတယ်ဒါတွေကိုလည်းနားထောင်ရှင်းပြရတယ်နောက်တစ်ခုကအခုမှထွက်လာတာမဟုတ်ဘူးအဲဆိုတော့ပြောသလိုတစ်နှစ်လောက်အချိန်ပြီးမှတခြားရတဲ့ကံဖွဲ့စည်းတွေကိုဆက်သွယ်တယ်အမှရှိတဲ့နေမြေမှာရှိတဲ့နေမြေကန်အဖွဲ့စည်းတွေကိုတော်လိုင်းဖွဲ့စည်းတွေနဲ့ဟိုဆက်သွယ်မှုနားလည်မှုယူပြီးတော့ကျွန်တော်တို့အရင်ဆုံးကိုတော်တဲ့ဟုတ်ပဲနဲ့ကိုကြီးမှရှိတဲ့လူတွေကိုလည်းဒီတော်လိုင်းနဲ့ပတ်သက်လို့ဒီကျွန်တော်တို့အတိုင်းပြည်မှာဖြစ်နေတဲ့နိုင်ငံချင်းချင်းနဲ့ပတ်သက်လို့တက်မှာမှာဖြစ်နေတဲ့လက်ရှိဖြစ်နေတဲ့အခြေအနေတွေကိုတို့ချင်းတူညီညီစီကိုကျွန်တော်ဟောပြောပြတယ်ဆွေးနွေးတယ်အဲသူတို့တွေကိုအသိပညာပေးတယ်သူတို့တိတိကျကျတာလေးတွေကိုပြီးအောင်ပြောပြပြီးမှကျွန်တော်ကဒီလက်ရှိနောက်ဆုံးဒီချိန်ကြမှာကျွန်တော်ဟိုဒီဘက်တစ်ချမ်းမှာကြတော့နေရာတန်ရာတော့လာတာနည်းနည်းအဆင်ပြေမှုတွေဖြစ်လာတဲ့အကြောင်းမျိုးကျွန်တော်ဒီဘက်ကိုထွက်လာနိုင်ခြင်းဖြစ်ပါတယ်ဟုတ်ကဲ့အခုဆိုရှမ်းမြောက်ရဲ့ဒီတစ်တုံညာနှစ်ခွန်စစ်စင်ရေးပြီးတဲ့နောက်မှာပေါ့နော်တက်ခင်းမှာဘာအပြောင်းလဲဖြစ်လဲပေါ့နော်အာဘလူအခြေအနေတွေဖြစ်သွားရဲရှိလဲပေါ့ဒီကျွန်တော်ရှမ်းမြောက်မှာဒီမြောက်ပိုင်းညီနောင်သုံးဘက်တစ်တုံညာနှစ်ခွန်စစ်စင်ရေးဒီလိုစတင်နေစတဲ့အချိန်မှာ
ไปเรียนเนี่ยพี่เด็กๆตัวจริงมาเรียนเนี่ยฉันรู้ที่มีเต็มเลยแต่สายเต็มสายอยู่บ่าวพี่จะเส้นวันเดียวสุดาวปูพี่ว่าเนี่ยนะเลยฉันรู้คนนี้เลยที่อ๋อลงอ๋อเลยเขาบอกที่เชียงดูเลยด้วยมาที่เชียงใหม่ดูคุณลุงอย่างอ๋อที่ตรงเว้ยฮันเจนจีจะใช้เต็มเลยเลยสุดาฮานุวะโอ้นับว่าเราใช้แค่เดือนนี้มาเลยจะส่งเดือนส่วนเนี่ย ที่เด็กๆจันทร์เราที่เด็กๆเราก็เอาไปที่เต็งเต็งทานาจูดีที่โอ้ทักษะอะไรทานาจูดูฮานุริโอทักษะอะไรเต็งจำมาทานาจูดฮานุริโอโอ้เชียงดูดีมาอย่างอ่อนใจหนึ่งเลยตัวเย่โอ้ลูกสองใจเดียวเลยแล้วเราถ้ามีดูอย่างไรที่มาพิวาวะแต่ถ้าไปมาที่จันทร์เราไปจันทร์เราดีจำเราเนี่ยจ้ารอที่สิ่งดีเย่ยาชีสิ่งดีเย่โอ้สิ่งที่เป็นสัญญาเลยแต่เราจะโอ้ลูกเชียงกันสิ่งดี อันนี้ชอบเนื้อตัวเดียวเลยเนี่ยเลยแต่ในบ้านเราที่เลือกโซลูชันเราได้โอ้จันทร์เราได้เอาสุดแล้วถ้ากูจีบอ่ะเราลุจ้าเลยและถ้าเกิดจันทร์เราบอกมาที่แกนั้นเซ็นเซ็นอ่ะแม่จันทร์เราบอกว่าเราสานาบีโร่ลุนิบัวมีเดียวลุนันซีนี่เนี่ยเอาไปจากคนยี่ผ่านดีไปไหมสาวนี่ดีแล้วเนาะเท่าไหร่ดีไหมโซลูชันเดี๋ยวเราบอกดีสุดแล้วเนี่ยมาใส่เราดูดูกันโอ้มาลูกค้าอุ้งโซลูชันจันทร์เรา จันทร์เราสิ่งดีเลยที่เราเรียกกูเนี่ยชมไปบีบอ่ะแล้วเนี่ยชาติเราต้องมีสิบบ่ได้ยาแทบลุจีเลยจังจันทร์เราเอามาแต่เส้นเดียวสิ่งว่าเจ้าอะไรก็พบเจอไปเลยแต่ตลาดกูนี่เนี่ยด้วยเนาะตลาดกูบอกว่าจันทร์เราสิ่งที่มาเป็นเนี่ยจะขายได้สิบบ่ได้จันทร์เราเยอะเลยนอกจากนั้นบาลูนูปารุกันอยู่เพลินลงมาสุดดีกว่าเฮียดาดูดูดีอ่ะทุกเคเรอะไรแบบนั้นเขียนเดียบเนี่ยพิลล์นี่เลยกำเป็นคุชิบาร์เลยว่ามอสไรล์ก็บ่าวอีเวทาเลสุยรอคร
ทุกสิ่งที่พี่เราหนังพูดอยากด้วยแต่ไปเรียนมาเยี่ยบไปเลยไปไฟไปเอจีจันเลยแล้วนั่นจีจันเลยจันนรุดรองเลยรองจีจันเลยจันนรุพี่เต็มพูดอยากด้วยพี่ไปเลยที่ดาวเช้ามาจันนรุพันธ์สยามมีแค่สิ่งต้องเป็นเลยใช่ไหมเออดีสิ่งต้องเป็นเนี่ยจันนรุเนี่ยแต่ไปเรียนแต่แค่อะไรใช่ไหมดูเรื่องไปเลยจงดูแค่อะไรสุดเลยฮาเลยเลยพี่พี่ทาร์ชีบาร์ดาริเล่นาทางจีเบจ้าบ้างเขมี นั่นไม่ยากหรอกอย่างเช่นไหนพี่ป่าเลยเนี่ยแต่ก็รอต้องจะเรียนพี่ป่าเลยเนี่ยโอ้ยาโอ้ยาดีกว่าเราแต่ตาพี่ป่าเลยเนี่ยกูไปนั่นไม่ก็รอตาเว้ยบุญยังงาข่งตรงเนี่ยงาข่งมาเนี่ยเนี่ยเราว่าปุ๋ยจืดอะไรมาเนี่ยจันทร์ว่าเราจันทร์นั้นเว้ยแม่จีงาตรงเนี่ยนี่ชอบดีปุ๋ยพี่ผมยังไหนพี่ป่าเลยสิ่งแรกแม่เลี้ยงนั่นสะดุ้งชิมันเดียร์พี่ป่าเลยเราจันทร์นั้นเว้ยแม่จีคุณติดดิลิเช่ปุ๋ยสูดูบ
ตัวดีกว่าก็เราตัวที่เราก็เราตัวดีกว่าก็เราตัวที่เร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 าก็เ
ရှိတယ်အဲ့လိုမျိုးရှိတဲ့အတွက်ဒီစစ်တီအနေနဲ့ကြောင့်လိုက်ပါလောက်ဆောင်မှုဟောကြခေါ်ယူခြင်းလောက်မရောက်ဘူးအဲ့လိုမျိုးရောရှိပါတယ်ဒီတက်ရရလေပြင်မှန်းနေဘူးနော်ပြင်မှန်းနေပြီးလို့ရှိရင်ဒီပြည်သူလူထုရဲ့ထောက်ခံမှုအားနည်းတဲ့အတွက်ကြောင့်လို့ယူစားပါတယ်ခင်ဗျာကျွန်တော်ကဒီကဘယ်လိုမျိုးကြာရှုံးရလဲဆိုတော့ဒီလူပေါ့ကျွန်တော်ဘက်ကဒုံးတွေကောင်တာရဲ့ကြံမထောင်းနိုင်ဘူ
ตรงนี้เราคงใช้ได้แต่เพียงชิ้นนี้แก้ไขแก้จีเดตรงที่จริงนี่หลุดหลุดได้สิ่งเราหลุดเนี่ยแต่เพียงนอกจากนั้นเราจะนั่นรู้ว่าเสียรู้จะโจมหรืออะไรอะไรจีหรืออะไรอย่างนั้นตอนนี้เราดูว่าเราอะไรสิ่งอะไรสิ่งอะไรเพียงตอนนั้นเราดูการเวลาที่ได้ ที่จะพูดเสียงเนี่ยใช่เหรอแต่ว่าเราปกติใจปกติใจด้วยฉะนั้นมาถึงกลางวันกลางวันไม่ใช่ค่ะมีนะตัวเลี้ยวที่จะทำงานอะไรด้วยเจ้าวันฉะนั้นเราปีเกิดเราดรอปปี้เกิดเราเวมาสวยเนาะฉะนั้นเราเนี่ยสวยเกี่ยอะไรอุตส่าห์ฉะนั้นเราดรอปปงดรอปปงเหรอแต่ที่กับเพียงสวยมาเลยดูเช่นฉะนั้นเราเอ็งก็ดีสไนเปอร์อันนี้เลยสวยมาจะดรอปปงจ้าเราฉะนั้นเราดี
เนี่ยอะไรมาจันทร์เราดูดีก็เราพยายามวิโรสามัญนั่นแหละที่ก็เราจำมาเลยอันนี้ว่าเลยปะเนาะที่เราดรอปลงเราดับบุบวิโรสวยมาตอนนี้แล้วเนี่ยก็เด็กจันทร์เราดีตอนเด็กก็เอาไปที่นี่เนี่ยสังเกตเราดรอปลงเนี่ยสไนเปอร์เราเอาไปเลยดรอปลงทุกดวงที่ไว้ลาวิสันจันทร์เราสิ่งที่เราทำเนี่ยเนี่ยเราอยากขัดว่าสิ่งใดดรอปลงจีบวิโรสไนเปอร์เนี่ยเอาไปนี่ยี่จีเนี่ยที่เด็กก็สไนเปอร์เนี่ยเป็นแรงทั่วทั้งสโลก ดีก็เราเจ้าสมัยเราถึงได้สนิทกับเขาเขาแต่เนาะมีดาวจูอาร์เราโอ้เส้นจีวาจะมาปีเกเรน่ามาแต่เนาะมีส่งมาให้ดูจะมาปีเกอะไรก็โอ้พูดได้ใช่ไหมเราโอเคเลยมีเลยเนี่ยมาเลยเนี่ยมันจะมาเลยเราเองเนาะจ้าใครเยอะที่ก็โอเคเนี่ยมีเลยไปเช่นเนี่ยคือก็มุมมองเลยโอ้จะมาอีกก็มุมมองเลยใช่ไหมเนาะเดี๋ยวนี้เปลี่ยนอะไรเช่นนี้จะมาเนี่ยเช่นนี้มาเนี่ยเช่นนี้เราแบบเนี่ยมีเงินช่วยเงินอะไรทุกแบบโอ้ ก็การเราจะมาทำเราต้องการเงินได้เยอะเว้ยเจ้าก็มีเงินมาดีอยู่พี่ดูเนี่ยแล้วตัวผู้บังคับบัญชาเนาะไปขอไว้ก็เงินได้ทำเราเนี่ยแต่ที่ได้ก็เยอะจริงๆนะที่เราดีดีเรื่องมาพี่แต่ที่ประคับพี่มือเดียวก่อนเนาะมีอะไรต้องจะเสียดีมากยังไงก็ต้องมุดคู่เราพี่ดีจังมากมีด้าจูด้วยก็เราจะเราว่าดีเช่นมาเมื่อไรนี่ว่าก่อนเนี่ยมันพี่ไปด่าเราจะห้องสิบบาทเลย แล้วดีมีดาจูเราจะมาล้านเอาเนาะดาดูตัวเล่ดูตัวเนี้ยเลยจันโอ้ยมีดาจูนี่เนี่ยมีดาจูเว้นี่จันโอ้ยเบี้ยวจันอาร์เราไม่มีบาดูไม่มีบาดาไม่มีเราใช้ชีวิตเราใช้ชีวิตเราเสนอจะเสียบีโอสามเอจ้าวจันโอ้ยได้อันนี้มาสู้ยิ่งมาเนี่ยบ่เนาะดีมาเนี้ยแทนอะไรเนี่ยประตูวิโอเลยจันโอ้ยจันโอ้ยวาโลได้จันโอ้ยดูแต่ที่นี่สาวชาวไทยสุราอูเยอะจังมาเลยเนี่ยจันเนี่ยดีจันโอ้ย จันโอ้ยดีแต่ด้วยมาจังเกเรดูเรื่องอยู่แล้วจันโอ้ยเชื่อมใจจันนะเปรียบใจจันนะแล้วยังอีกทีดูแล้วไม่ใช่เปล่าที่ก้าวจันโอ้ยยังต้องดีใจนะที่จันโอ้ยกักไว้เพื่อนเนี่ยยังต้องซีสแฟนอ่ะพี่จันนะบอกตอนนี้ดีแบบกูยังต้องกังวลพ่อผู้ใหญ่ยังต้องกังวลพ่อผู้ใหญ่เราวิโรจน์จันโอ้ยดีใจนะรีบก้าวต้องสู้เลยเฉลี่ยมาเลยโอ้จันโอ้ยนั่งเงี้ยสาดเงี้ยพี่ลาเลยแล้วยังต้องเฉลี่ยเลยด่าจังเลยวิโรจน์ยังต้อง กองทุนกองทุนพอไหนมุดดับบุรุษถ้าเจ้าหนี้เนี่ยใจดุนจิมันนะเราไม่เราไม่ได้ดูอะไรเจ้าหน้าที่มันนี่ฮะเราเตะเราจำมาวันเราเตะสิจำมาวันเราเราไปเบี้ยวจิมันที่นั่งเราที่เกี่ยวเบี้ยวจิมันเราอารมณ์เสพไปส่วนใหญ่จารย์เนี่ยนั่นนะใครเราไปดูรู้ว่าไงอาจารย์มีอาจารย์นั่งยืนนี่เนี่ยสี่นี่เนี่ยพิมพ์ชาวเนี่ยนั่งยืนนี่เนี่ยพิมพ์ชาวเนี่ยจันทร์เบี้ยวจิมัน ที่ตอนนี้ตากาลาตัวมาเลยจันทร์รูปพันธ์สยามีแค่สิ่งต่างๆมีอาจจะสิ่งเข้ามาที่รู้เนี่ยสกับพี่เราใช่ไหมไม่คุณไม่รู้ใช่ไหมเลยนะที่รู้พักก็สวยงามอยู่ที่รู้พักก็เนื้อวิโรมาเจ้าอยู่จันทร์รูปตัวเนี่ยเล่นในพิเศษสิ่งเข้ามาดาริอาร์โดรนิสไนบารีที่เลี้ยงในสวนนอตาไปไฟที่พิบาร์ดาจอมลูกที่เล่นในเขยันพิเศษเดียวเปลี่ยนมีเลสเซนจ้าลูกเชียร์ยันดู เพ่งเพ่งตะวันเจ้าหนีมาพี่เลยด้วยเจ้ามือเลยดีกันไปมาพี่มีพูดอย่างด้วยอารมณ์เบาเป็นเบี้ยพูดอย่างด้วยจนวันนี้เนี่ยต้องสู้รัวเลยแต่ต้องรัวเลยอาพี่กูจะบอกลูกคุณยี่ต้องมาเลย